香港嘅保險市場蓬勃，保險滲透率領先全球，保險密度排名全球第2。喺香港經營業務嘅157間獲授權保險公司當中，包括3間納入我哋集團監管框架下嘅國際活躍保險集團。保險業監管局喺審慎及行為監管、執法、市場發展以及公眾教育等方面努力不懈，致力保障保單持有人，維持市場穩定。2024年7月，香港實施風險為本資本制度，同國際標準接軌。為咗提升宏觀審慎監管能力，我哋設立框架，用以甄別具本地系統重要性保險公司，並優化集團監管框架。我哋就監管保險集團事宜，同其他監管機構密切聯繫，出席咗25次監管聯席會議。市場近12萬名前線保險中介人，直接向投保人提供服務，係客戶同保險公司溝通嘅橋樑。保監局極其重視佢哋嘅操守同專業水平，我哋亦推出持續專業培訓先導計劃，提升保險公司同經紀公司嘅管理標準。同時，我哋確保公眾投訴獲得公平同迅速處理，以保障保單持有人利益。喺加強監管分紅保單方面，我哋為顯示利率設立上限，並推出咗佣金攤分機制。保監局透過採取主動同相稱嘅執法行動，制止不當行為，又取得多項突破，包括同廉政公署採取聯合行動，同埋首次展開刑事檢控。喺壯大市場規模方面，其中一項重點係加強同中國內地互聯互通，推動行業融入國家發展大局。我哋透過打造保險相連證券以及專屬自保保險生態圈，致力鞏固環球風險管理樞紐嘅地位。保險科技方面，我哋實施網絡防衛評估框架，協助保險公司評估風險。亦推出咗人工智能促進計劃，推動業界採用人工智能。我哋仲採取咗其他措施，提升香港保險市場嘅競爭力，同時釋放保險嘅社會價值。今個報告年度內，我哋舉辦咗唔同嘅公眾教育活動，提升市民對受歡迎保險產品嘅認知，並提醒內地訪客喺香港投保嘅注意事項。亦透過校園外展同線上活動，接觸年青一代。我哋積極同多方持份者保持聯繫，建立互信，並且收集有關政策制定同措施嘅意見。我哋會繼續堅守願景，致力成為具公信力同活力嘅保險業監管機構，促進行業嘅繼續增長、可持續發展同埋全球競爭力。